त्रेतया जुगर अभिशाप्य कारण अगस्ती ऋषि सब त्रेतया जुगर सुसकी द्वापर जुगर से सब वर्ष जल पीते सब सही द्वापर जुगरे तांकर शोष मेंटी थिला तो काना है पिना माई गो तुम्हारे घर के जाओ मो घर के जमी तो नहीं नहीं तो क्या है नहीं उस बाबू को बोलो घर जाएगा नहीं सखा माई घर के हमें भी आर गुटे प्रश्न पत्र मते राधा माई को धन को मन को कह सिंदूर जन्म राधा माई को धन को कह सिंदूर जन्म ठाडू सिंदूर हेला जन्म कह ठाडू सिंदूर हेला जन्म आहा इमोशनरी धन को एक कथा कहबन मोर माई को गाले दियो चुंबन माई गो जन तुम तो विवाहित स्त्री को माई हां মই हेती लागि तो तमे तमर घर को जाओ बोलती लिगो पिला तो धन जिन कपाले सिंदूरटा लगे छगो सुना से सिंदूरटा केन्नो जन्म होला लाल केनता हला हे सिंदूर कोलिया के जने हला कि हल्दिया के जने हला धूप फोरो के जने हला कि सबा के जने तमे का घिचटानी हो छै चोर से घिचटानी हला है कथा कहबा तमर सिंदूर कथा ए तो यंत करता लागे ना माई मां माने केते जगह लगावर कथा केती लगावर कथा केनता करी लगावटा सोई करी लगावा केते बेले लगाबो नारी शिक्षा कथा एटा मां माने जेहेतु बसिछन आज सकाल पात सिंदूर किन जगह रे जन्म हेतिला माने बसी दिबा तक 10 बजे रात तक कर देबे को आज तो गाड़ी थी ना तुमको काय चिंता लागु छी ये हमर कोला बदन मर मथार सिंदूर बहुत सुना कला कन कला बदन की मर मथार सिंदूर की मर मथार सिंदूर बहुत सुना कला कन कला बदन सिंदूरटा किन जगह रे जन्म हेतिला जानि छ केन जगह रे जन्म हला आगो आदि रजर तो जाता गो बाबू सिंदूर बोले सणाता जेते बेले पानी पवन कीट पतंग जीव परम केही नथिले सेही सर्वप्रथमे ई पृथ्वी रे आदि एवं अनादि जन्म हेले आदि होछन जे माता एवं अनादि होछन जे पिता आदि माता जन्म ही करी आदि माता प्रथमे रजवती हेले तांकर रज जेते बेले वसुधारे पड़ी कर सुखी गला आदि माता रज रुहि सिंदूरटा जन्म हेतिला आदि माता रज करो भेर सिंदूर जन्म हैला हां लाल केनता हला बोलथि सिंदूर के आदि माता रज केनता लाल वर्ण सेति पय सिंदूर मध्य लाल वर्ण हला आगो आदि रज ऋत जाता बाबू सिंदूर बोली सनाता ब्राह्मण देले गो मोर महासुता ब्राह्मण देले मोर महासुता ई सब अलंकार तुमे जाना गो मोर कला बदना तुमे फेरी जा तुम सदाना गो मोर मन महान
ওই কিবা প্রধান মোর কলা কাহ্ন ওই কি রাধামাই গো সিন্দুর সিনে আদি মাতাঙ্ক রজରୁ জন্ম ହେଲା জন্ম হেলা ତମେ ମହିଳା ମନେ ସବୁବେଳେ ଖାଲି ଉଲ୍ଟିଆ ଉଲ୍ଟିଆ କଥା ମାନେ ହଉଥିସ তুমি ଆମେ ମହିଳା ମହିଳା মহিলা মা মা মাতা মানে ମହିଳା ବୋଲସନ୍ ଯେ বিবাহিতা মা মাতা মা মানে বিবাহিতা মা মানে কেতে জায়গা নে লগাবার কথা আর কেনতা করি লগাবার কথা কেতি লগাবার ଆଜିକାଲି ତ ମା ମାନେ କିନ୍ ମା ମାନେ ବାଢୁନ କୁଟିରେ ଲଗାଉଛ କିନ୍ ମା ମାନେ ମାଚିସ୍ ଖାଡ଼ିରେ ଲଗାଉଛ କିନ୍ ମା ମାନେ ଏନ୍ତା ଖିଲା ଗୋଟେ ଗୋଟେ ରଖିକରି ଏନ୍ତା ଏନ୍ତା ଦି ହଉଛ ଏ মোর কন্যা বিড়ি নে লগে হে সজ্জে ছি শাস্ত্ରରେ কবি প্রমাণ দেলে আমার এই পাঁচটা আঙ্গুঠি হচ্ছে পঞ্চ পাণ্ডব তো পঞ্চ পাণ্ডব ভিতরে শ্রেষ্ঠ হচ্ছেন নকুল নলকুয়া নয় নকুল এই কনিষ্ঠ আঙ্গুরে সিন্দুরকে ধারণ করা যায় সিন্দুর ধারণ করলা সময় সমস্ত মা ভৌণী গোটে কথা ধ্যান দেবে আমি তো কলি যুগে সমস্তে দর্পণ আইনা দেখি করে ব্যবহার করছি দর্পণ দেখলা সময় যদি কোনসি পুরুষ পিলা যদি পজাড়ে আছে মানে সিন্দুরকে ধারণ করবাটা নাই নাই সে এ মা সেটা গোটে অশুভ লক্ষণ গোটে কথা কা কথা আম ঘরে তো পলস্তর নি করবার খালি হিরো হিরোইন ফটো মনকে খালি চপকে দিছে যে মানে টাইলস লাগা রয় যদি মোর কন্যা যদি সিন্দুর লগা হবালে এবার সলমান খান মুই সে মুই চর্চা বুঝছি হয় পিলা আজি তক তুমি 8 মাস কন্টিনিউ প্রোগ্রাম কল ইহাতে 9 মাস পড়ছি না এতে টঙ্কা কমাছ আর তোমার ঘরে প্লাস 3 নাই করবার ମୁଁ ଫଟୋର କଥା ତମକୁ କହିଲି ଯଦି ପୁରୁଷ ପିଲାଟେ ପଜାଡି ଥିବା ସମୟରେ ସିନ୍ଦୁରକେ ଧାରଣ କରବାଟା ନୁହେଁ ଦୁଇ ନମ୍ବରରେ ଆଜିକାଲି ମା ମାନେ ଯେତେବେଳେ ବିବାହ করে କୁଣା ବେରା ହଉ କି ଏନ୍ତା ଜନ୍ମଦିନ ସମସ୍ତେ ହଡ଼ବଡ଼ିରେ ସମସ୍ତେ ଗାଧି ପାଧି କରି ସକାଳେ ଆସନ୍ ଆଉ ସିନ୍ଦୁର ଧାରଣ କରସନ୍ ବାଲଟା ଯଦି କଞ୍ଚା ଥିଲା ଓଦା ଥିଲା ସମୟରେ ସିନ୍ଦୁରକେ ଧାରଣ କରବାଟା ନୁହେଁ সেটা भी ଗୋଟେ ଅଶୁଭ ଲକ୍ଷଣ ତିନ ନମ୍ବରରେ ଆଜିକାଲି ତ ଫ୍ୟାସନ ଜମାନା ସମସ୍ତେ ଜାଣିଛ ଜଣେ ଜଣେ ମା ଲୋକ ବିବାହ ହି କରି ମଧ୍ୟ ସିନ୍ଦୁର ଧାରଣ ନେଇ କରବା ଜଣେ ଜଣେ ମା ଲୋକ କିନ ଏନ୍ତା ଯେନ୍ତା ଆମ ଯେନ୍ତା ଆଜି ଦେଇଛେ ଏନ୍ତା ନିଜର ସ୍ୱାମୀ ପାଇଁ ଇନା ଖାଲି କପାলে ଦେଇ କରି ମାଙ୍ଗ ଭରି ଦେଲେ ନୁହେଁ ନିଜର ସ୍ୱାମୀ ପାଇଁ ସ୍ତ୍ରୀ ମାନେ ଯେତେ ଲମ୍ବା ପର୍ଯ୍ୟନ୍ତ ସିନ୍ଦୁର ମାଙ୍ଗ ଭରବେ ସେତେ ସ୍ୱାମୀର ମଙ୍ଗଳ ହେସି ତ ଏନ୍ତା করে পাঁচটা জায়গাতে সিন্দুরকে ধারণ করছেন সর্বপ্রথমে আমি মাংরে যেটা ভরছুন সেটা কইছন পতি দুই নম্বরে মথারে যেটা লাগাছুন সেটা কইছন সতী সতী চুড়িয়া সতী ঠিকরি সতী সতী স্ত্রী পতিব্রত নারী তিন নম্বরে ভগবান কে পূজা অর্চনা করি সারলা পরে সমস্তে আমি গলারে টিকে লাগাছুন সেটা কইছন ভক্তি ভক্তি চার নম্বরে যেতেবেলে আমি বয়োজ্যেষ্ঠ চতুর্থ বয়স হইଯିବା পहिले সমস্তে আমি কর্ণ মন্ত্র দীক্ষা নেবা লোক দীক্ষা নেছে মানে দীক্ষা নি সারলা পরে কর্ণরে টিকে লগাছন সেটা কইছন দীক্ষাতি দীক্ষাতি ଆଉ 5 নম্বরে নিজের স্বামীর মঙ্গল পাই ই সংখ্যারে টিকে দেই করে ভগবান কে কামনা করছন যে মোর সংখ্যা সিন্দুর সবদিন বঞ্চি রহু মোর স্বামী জিনাড়ে গলে ভি মঙ্গলময় হেউ বলি করে সংখ্যারে টিকে লগাছন সেটা কইছন সংখ্যাবতী সংখ্যাবতী এন্তা করে পাঁচটা জায়গাতে সিন্দুরকে ধারণ করছন পতি তুমি নেই শুনি পতি সতী ভক্তি দীক্ষাতি সংখ্যাবতী এন্তা করে পাঁচটা জায়গাতে সিন্দুর ধারণ করছেন আগ শোনে রাধিকা হইলে মন মদন রতে প্রভু মন্দর আহার আগে কবাট কুমাইলে লাতে
ফিটিলা গলা খুলি সহিতে শ্যাম ভিতর কুলে উঠরাই বলিবেন বুঝ তুলি নারায়ণ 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 যাই পলঙ্গ বসরে নারায়ণ হে